자, 투업, 링크, 크로스 프롬나드, 샘프런지, 터닝 5 스텝, 패싱, 레츄럴 턴, 바운스, 폴로웨이, 백 체크, 트위스트 턴, 사이드 체크, 드로바 스윗, 체크, 오버 스윗, 링크, 폴로웨이 리스크, 피벗, 삼납. 자, 오픈 포지션, 프롬나드 포지션에서 네네. 아까 이제 크로즈 포지션으로 정리하는 거 한번 보여주셨는데 네. 원래 선생님이 보여주고자 했던 것은 그 다음에 무슨 스텝이었죠? 그대로 트위스트 턴이었습니까? 예, 예. 막어서 트위스트 턴 해줘. 네. 그럼 아니, 연결해서 한번 네. 보여주세요. 네. 연결해서 네. 자, 바운스 폴로웨이 하고 백체. 천천히. 어우, 굉장히 빨랐어요. 예, 천천히 더 할게요. 네. 예, 천천히 하겠습니다. 그렇게 빨리 하면 눈으로 봐도 몰라요. 천천히. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 바꿔서. 아홉, 바꿔서 하나, 그다음에 둘, 셋, 사이드 책. 사이드 책 거기서 멈춰주세요. 예. 자, 사이드 책에서 남자가 체중을 왼발로 옮기고 책 걸었을 때 예. 네네. 남자의 몸 쓰임 예. 설명해 주세요. 이것도 역시 오른발로 첫 번째는 우리가 트위스턴 할 때 네. 체중이 벌써 오른발로 있어야 돼요. 두 발로 있는 게 아니라 네. 오른발로 있다가 오른발에서 우리가 누르는 에너지가 주셔야 돼요. 오른발이 조금 무릎이 앞으로 보내면서 왼쪽에 있는 바디가 주시면 여성 쪽으로. 예, 여성 쪽으로 예. 주시면 사이드 체크가 됩니다. 먼저 오른쪽 체중에서 오른쪽 네네. 무릎을 주면서 왼쪽 발로 체중 이동하는 것은 예, 예. 여성에게 나 예, 체중 이동 할 거야라는 신호가 될까요? 예, 예, 그렇죠. 예, 예. 나 혼자 사이드- 가지 예, 않고 같이 가기 위한. 같이. 여기서 그러니까 준비 운동을 하는 거죠. 네. 준비, 그 다음에 시작. 이런 시스템으로 가는 거죠. 예. 그런 얘기를 안 하면 이게 잘 안 되는 것 같아요. 예, 예. 그렇죠. 그러면 왜 그러냐면요. 네. 항상 남성분들이 준비를 잘 안 해주시고 스텝만 많이 나가세요. 그러면 네. 방금 같은 이런 트위스트 놨을 때 좀 빠르게 스피드로 돌아왔어요. 네. 그러면은 이 오른다리 축에서 내가 옆으로 밀어줄게 이거를 알아야 되는데 남성만 돌아가려고 하니까 나는 그게 뭔지를 모르는 거죠. 네네. 그래서 못 따라가 체중이 버리죠. 딱 돌아왔을 때 남성이 오른쪽 다리가 먼저 눌러주면서 왼쪽 다리로 이동이 되고 있어야 돼요. 발이 움직이고 있네요. 그렇죠. 무릎을 이동이 치면서. 되고 있어야 옆으로 가라는구나 하고 내가 따라가는데 네. 남성들은 이 다리는 가지 오른 다리는 가지 않고 오자마자 왼 다리로만 가려고 하니까 여성이 자기 자리에 안착이 안 돼요. 예. 오늘 파티에서 그런 남성이 많았죠. 예. 네. 데리고 오고 싶습니다. 예, 그 남성분들에게 지금 얘기해주고 싶었던 말씀이었습니다. 네. 트위스트 턴은 여성의 발이 네. 빠르게 움직이게 할 수도 있고 천천히 움직이게 할 수도 있죠. 네. 예, 예, 그렇죠. 예, 선생님은 주로 어떻게 하고 있습니까? 저는 그냥 좀 빨랐던 것 빨리, 같은데요. 예, 모아서 예. 그냥 치는 방법으로 하고. 그건 강탱고니까 빠른 거 아닐까요? 저는 느리게. 예. 이 여성이 또 잘 못 따라오는 경우에는 좀 천천히, 예, 천천히 그거는 이제 오게 해주는 예, 예, 것도 천천히 요령이겠죠. 해도 되는 거죠. 이것도 그런 것 같아요. 여성이 왼쪽 바디를 줄 수 있는 몸을 만들어주는 여성은 빨리 데리고 갈 수가 있는데 그렇죠, 그렇죠. 여성이 몸을 가만히 그냥 안겨만 있는 사람은 붙어만 있는 있는 사람은 사람들은 빠르게 예. 가고 싶어도 갈 수가 안 돼요. 없는 것 갈 수가 같아요. 없어요. 어차피 천천히 슬로우로 갈 수밖에 없어요. 오늘 파티 때 갈 수가 없는 여성이 많이 있었죠. 그렇죠. 예, 예. 예. 제가 아무런 말 안 하려고 그랬는데 어쩔 수 없이 말했습니다. 제 잘못이에요. 다시 그럼 천천히 한번 해주세요. 예, 예, 천천히 한번 해보도록 하겠습니다. 이해숙 선생님이 아닌 경우가 많기 때문에 살살 달래서 트위스트 턴을 해주시기 바랍니다. 자, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 천천히 천천히 그 다음에 책 그대로 계세요.
자, 네, 체중 이동을 했고요. 요때도 아까 샘풋 런지 때처럼 남성이 왼쪽 바디를 예. 여성에게 주고 있습니다. 주고 있고요. 여성은 잘 컨택을 하기 위해서 오른쪽 바디를 주고 있습니까? 네, 네네. 오른쪽을 아, 밀고 있습니다. 밀고 그러니까 이 두 사람이 배꼽을 이렇게 또 마주보고 있네요. 네. 예. 그리고 프롬나드 포지션이 아주 아름답게 만들어져 있어요. 또 얘기할 거 있나요? 그 다음에 이제 뒤에 나가야죠. 이제 여기까지 해서 네. 그 다음 거 해주세요. 그 다음에 앉으면서 상체로 하지 마시고 체근한 다음에 앉으면서 고관절이 로테이션 할 때, 로테이션 할 때 바로 드로우 들어봐 스웨이. 스웨이. 예. 그다음에 그다음에요? 왼쪽에 있는 바디가 다시 오른쪽으로 주는 겁니다. 체크. 왼쪽 바디를 오른쪽으로 줘서 체크. 그다음에 다시 왼발이 골반이 좀 앉으면서 왼손이 좀 당기는 느낌으로 주면서 오버스윙. 오버스웨이. 예. 그 다음은요? 그 다음에 네, 크로스를 만들고 다리가 모아지면서 네. 다시 오른발로 누르면서 링크. 드래그 PP. 예, 예. 예. 오픈 포지션이 되겠죠. 예. 이때는 선생님이 그 스타카토를 줬나요? 헤드로? 예, 예. 약간 좋습니다. 네. 천천히 해도 되나요? 예, 여기서 뭐 천천히 해도 상관없습니다. 그리고 오픈할 때 그냥 살짝 이런 네. 느낌으로 해줘요. 예. 이것도 선택의 예, 예, 문제거든요. 예. 네. 이것도 선택으로 하시면 됩니다. 누구의 선택입니까? 남성의 남성의 남자의 선택이죠. 선택. 예. 예. 여성이 잘 못 치는 경우에는 그냥 천천히 하고 예, 예. 좀 칠 것 같다 하면 한번 쳐보고 예, 네, 예. 네, 네. 그 아까 프롬나드 포지션에서 드로웨이 오버스웨이를 했어요. 네, 네. 네. 그러니까 드로웨이 오버스웨이는 예를 들면 왈츠나 이 복수에서 스윙 해가지고 이렇게 데려와서 드로웨이 오버스웨이를 만들었는데 예, 그렇죠. 예, 예. 여기서는 프롬나드 포지션이었는데 바로 들어오고 앉으면서 드로웨이 오버스웨이를 신호를 줬단 예, 말이죠. 예, 그렇죠. 네. 그때 어떤 신호를 줬는지 좀 자세히 얘기 좀 해주세요. 자, 왼쪽 체중이 걸려 있는 상태에서 예. 체중이 계속 왼쪽으로 계속 주는 느낌이 들고 고관절은 꼬임이 있는 느낌이 들어야 똑같이. 네. 그러면서 왼쪽으로 가면서 내가 조금 더 왼쪽 발에서 무릎이 주면서 오른쪽으로 주면 드로바 스웨이가 됩니다. 네. 그러니까 왈츠랑 좀 틀리는 거는 좀 왈츠는 1, 2, 3, 2, 2, 3 이렇게 천천히 하는데 네. 탱고는 잘라서 슬로우, 슬로우 주기 때문에 여기서 한 네. 점 줄 때 슬로우 할 때 내 체중이 예. 다시 한번 무릎과 예. 발목 사이로 주면서 오른쪽 주시면 예. 드로바 스웨이가 됩니다. 그 무릎과 앉아주는 이유는 여성이 거기에 네네. 이 허벅지가 이렇게 좀 앉아질 수 있도록 예, 예. 의자를 만들어주는 것 같은 그렇죠. 느낌이고. 그 다음에 그리고- 신호를 주는 거겠죠. 그리고 왼쪽 고관절을 신경에. 계속 예. 왼쪽으로 돌려내는 것은 여성의 왼발을 보내야 되기 때문에 예, 그런 그렇죠. 겁니까? 꼬임이 있어서 내가 네. 주면 여성이 드로바스를 할 수가 있는 거죠. 네. 이거 여자 솔로는 좀 힘들 것 같긴 한데 한번 보여줄 수 있나요? 사이드로 이렇게 왔잖아요. 네. 그러면 지금 있는 상태에서 오른쪽 다리에 축이 다 와 있으면 네. 드로우가 스웨이하기가 편하거든요. 네. 근데 아직 사이드에 했었을 때는 100% 오른 다리에 체중이 실려 있지 않아요. 네. 그런 상태에서 좀 전에 남성분이 체중이 왼쪽으로 이렇게 밀리고 있잖아요. 네. 좀 더 그 가라고. 예. 상태에서 내가 오른쪽 무릎을 이렇게 나도 체중이 이제 오게 되는 거죠. 예. 그러면 그때 내 다리가 뒤로 가게 돼요. 예. 남성의 바디가 아직 안 줬는데도 예. 체중이 이동만 하는데도 내가 오른발로 축이 들어가니까 네. 내 다리가 뒤로 빠지게 돼요. 잠깐만요. 거기서 멈춰주세요. 그대로. 예. 이렇게? 예, 이 잘해주는 여성분들은요, 요걸 스스로 해줘요. 네, 그런데 못하는 여성은 이걸 안 해줘요. 그렇죠. 예, 요걸 해주면 그 다음 남자가 훨씬 예, 손쉬워지는 것 예. 같다는 굉장히 느낌이 편안하죠. 들었어요. 이것도 여자 몸이 지금 꼬여 있는 상태 아닙니까? 그렇죠. 예, 예. 오른쪽을 결국은 보고 있는 상태에서 다리만 내놓고 있는 거죠. 본인이 스트레칭도 하고 꼬임도 할 수 있는 약간 유연성이 갖춰져야 잘 된다라는 거죠. 그렇죠. 남성이 굉장히 편안하게 할 수가 예. 있죠. 근데 발이 거의 나오지 않는 분들도 많이 계세요. 그럴 때는 네. 남성이 네. 왼쪽에 있는 체중을 계속해서 주셔야 돼요. 보내줘야 돼요. 예, 계속 왼발. 보내주셔야 네.
그래야 그나마 이제 그렇죠. 왼쪽 이래도 안 가니? 예. 하고 예, 예. 계속 맞아요. 더 보내주는. 예. 더 예. 보내주시면 그때 그러면 이제 여성이 왼발이 안 가고 조금씩 멍하고 있다가 아 예. 가라는 거였구나. 예, 어쩔 수 없이 뒤늦게라도 가는 밀려나가는 거죠. 눌러주면서. 예, 예. 밀려나가는 포지션이 되기 때문에 오늘 파티에서 그런 여성이 있었습니까? 아, 저는 있었습니다. 예, 예. 예, 안 가길래 예, 예. 이래도 안 갈 거예요? 하고 신호를 더 과하게 줬던. 예, 예. 예, 그런 좀 여성분이 강하게 살짝 주시면 미안해도 좀 하더라고요. 예, 예. 이쪽에서 한번 보여주세요. 네네. 트위스턴부터 갈까요? 네네, 트위스트 턴부터요. 자, 트위스트 PP에서. PP PP에서 열었어요. PP 열어서 트위스턴. 두 걸음 걸어가서 트위스트 턴을 하는군요. 예, 예. 그 다음에 체중 이동, 체중이 사이드 사이드 체. 스텝. 그 다음에 체중이 가고, 그 다음에 돌리면서 들어봤습니다. 예, 그 다음에 책 오버스윙. 그 다음에 앉으면서 PP. 예, 헤드 액션 없이 했어요. 예, 예. 이번에는요 스타카토 있게 한번 해주세요. 예, 예. 엔슬로로. 트위스턴. 아, 트위스트부터요? 자, 슬로우, 크릭, 슬로우 눌러서 슬로우, 응? 슬로우, 슬로우, 네, 강렬해 보였습니다. 네. 선생님 이제 이 다음 갈 것은 뭔가요? 뭘로 가볼까요? 갈 거는 우리가 이제 요즘에 파티장에서 많이 쓰대 폴로웨이 휘스크. 이제 거의 선수들이 맨 처음에 탱고 스타트할 때 네. 폴로웨이 휘스크를 많이 쓰거든요. 네. 근데 요즘에 그 파티장의 구독자님들도 많이 쓰신 네. 것 같아요. 폴로웨이 휘스크, 예. 그 다음에 이제 런지를 쓰는데 런지가 조금 하기가 어려우면 그냥 피벗으로 돌아서 스탑남만 해서 네. 제자리에 한번 쓰도록 하겠습니다. 폴로웨이 히스크를 구독자님이 많이 쓰는 건 어떻게 하셨어요? 저희가 이제 파티장에 매번 주말마다 가니까 네. 저도 파티를 진행하고 있으니까 네. 그 맨날 보니까 보는 게 그런 거니까 네. 아, 예. 매니아 분들이 많이 하고 계신다는 거죠? 지금 굉장히 네. 많이 하고 있어요. 예전에는 폴로웨이 휘스크 대신 네. 백 휘스크를 많이 사용하셨는데 네. 요즘에 이제 뭐 우리 안경을 댄스 TV가 한복한 네. 것 같습니다. 왜냐하면 구독자님들이 너무 많이 봐주셔갖고 네. 거기에 대해서 뭐 폴로웨이 휘스크도 많이 나오시니까 네. 매니아분들이 이거 나도 해보면 괜찮겠는데 해서 많이 하신 것 같습니다. 이런 것 같아요. 이 예, 파티에서도요, 예, 예. 좀 수준 있는 분들, 예, 예. 오랫동안 춤을 춰왔거나 선수를 하셨던 분들도 파티를 오지 않습니까? 예, 예, 그런 분들은 굉장히 멋있는 것들을 이렇게 과시를 한단 말이에요. 그럼 매니아 분들도 눈이 높아지니까, 예, 예. 우리 선생님 있잖아요. 우리 선생님한테, 선생님, 저도 바리에이션으로 좀 더 업그레이드 시켜주세요. 이렇게. 네, 맞아요. 예, 예. 아직 실력은 부족하지만, 예, 예. 너무 이제 베이직한 스텝만 하고 있는 거는 나도 좀 지루한데, 맞아. 예. 어려워도 해볼 테니까 좀 가르쳐 주세요. 그래서 파티에서 시도를 하는 것 같아요. 네네. 그런데 역시 어렵죠? 그렇죠. 네. 이거는 제가 생각할 때는 하시는 분들이 많이 있지만 네. 잘 안 되는 것 같습니다. 예. 네. 제대로 되지가 예, 않아요. 예. 거의 안 되는 경향이 굉장히 많아요. 좀 네. 어렵기 그럼 때문에. 폴로웨이 히스크 예, 예. 왜 잘 안 되는지 어떻게 하면 잘하는 건지 예, 예. 저쪽에 가서 좀 설명 좀 폴로웨이. 부탁드리겠습니다. 네. 폴로웨이 휘스크 하니까 네. 생각나는데요. 네. 저희 처음에 대회를 뛸 때 네. 탱고 루틴이 그거였어요. 네. 폴로웨이 휘스크 2번. 네네. 저희는 춤추면서 싸움을 그것 때문에 안 많이 하거든요. 했어요? 아, 안 했어요? 네. 근데 그것 때문에 싸웠어요. 처음으로. 폴로웨이 휘스크. 시작부터 잘 안 되니까 싸움을 한 거군요. 아니요. 여기 예. 강쌤 요 다리 때문에. 네, 오른 다리가. 다리 때문에. 오른 좀 다리가. 이따가 나올 거예요. 예. 왜 그 사건이 벌어졌는지. 아, 네. 강 선생님이 아무 말 없으시죠? 잘못을 자. 인정하시는 겁니까? 자, 해보도록 하겠습니다. 네네. 어떤 모습인지 한번 어떻게 보여드릴게요. 돼서 싸웠는지 예, 알려드릴게요. 한번 알려드리겠습니다. 아, 네네네. 자. 지금도 많이 싸우고 있는 커플을 위해서. 네. 예, 아니 진짜 이 휘겨 갖고 싸우신 분들이 많을 것 같아요. 제가 예. 생각할 때는. 이거 썸네일 제목이 이 휘겨가지고 싸우지 좀 마. 이런 거. 네, 예, 예. 좋습니다. 정말 싸움 많이 좀- 하시는 것 같습니다. 예. 슬로우, 퀵, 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 퀵. 이렇게 떨어져야 돼요.
한 번 했죠? 예. 예, 예. 두 번 가볼까요? 저희 두 번 할 건가요? 한 번 할 건가요? 한 한 번 번만 할 아, 거예요. 한 번만 할 거예요? 싸우니까. 두 번 그럼 하고 한 번 더 하세요. 선생님은 선수였으니까. 네, 자, 가서, 돌아서, 가서, 이렇게. 보통 두 번은 하는 것 같아요. 이 선수들은. 선수들은 두 번 해요. 예. 예. 이렇게 예, 슉슉 지나가면서 좀 스피드 있게 네네. 좀 나를 보여주고 싶으니까 예, 시작부터 좀 이렇게 달렸던 것 같은데 저도 루틴이 있었는데 뭐 파트너하고 싸우지는 않고요. 인상만 쓰고 있습니다. 안 되니까. 싸움이 커질까봐. 말하면 싸울까봐. 네. 다시 한번 해주세요. 네네. 자, 그러면 우리는 한 번만 할 거죠? 예, 우리는 한 번만. 그럼 한 번에 대해서만 번이니까. 설명을 부탁드릴게요. 자, 여기도 마찬가지로 자 왼쪽 바디가 여성 쪽으로 네. 주면서 오른쪽 다리가 네. 이 오른쪽 다리가 너무 많이 가셔도 안 되고 네. 그렇다고 너무 조금 가셔도 안 돼요. 턴량이 안 나와요. 예, 턴량이 안 돼요. 적당한 느낌으로 해서 예. 가실 때 이게 힐을 놓고 치는 게 아니라 예. 내가 볼에서 왼쪽 바디를 계속 여성 쪽으로 주면서 예. 치면서 놔야지 되거든요. 그러니까 볼이 오른발은 힐이 들려 있고 왼발은 플랫을 하고 있습니다. 요 자체가 어려운 거죠. 네, 지금 마지막 끝났을 때 포지션이 프롬나드 포지션인가요? 예. 네. 그런데 남자의 오른쪽 무릎인가 다리가 잘못했다고 했잖아요. 그건 네. 두 번 했을 때. 두 번 했을 때? 예. 아, 처음에는 괜찮았어요? 예. 예, 왜요? 뭐가 무슨 문제였어요? 얘기냐면은 네. 항상 이렇게 잡았을 때 진행으로 가잖아요. 자, 갔어요. 저희는 이제 두 번이었단 말이에요. 그러면 이렇게 됐었을 때 네, 네. 두 번이니까 지금 나가야 되는데 네. 이 다리가 자꾸 여성 쪽으로 들어왔던 거예요. 이렇게 턴양이 만들어주려고. 내가 갈 길이 없잖아요. 네네. 이 다리가 아까 두 번 할 때 강쌤이 이렇게 앞으로 나가면서 턴양을 만들었거든요. 네. 이렇게 하셔야 되는데 자꾸 두 번 하는 사람들이 다리가 이쪽으로 들어오게 되는 거죠. 아, 여자 쪽으로. 이 다리 때문에 싸우게 된 거예요. 들어오지 않아야 되는데 들어온 거예요? 그렇죠. 앞으로 진행을 하면서 턴을 만들어야 가면서 되는데. 누르면서 가야죠. 네. 네네. 근데 이제 두 번째 할 때 보면 네. 왜냐면 한 번 할 때 빠르니까 벌써 누르면 이게 이쪽으로 여성 쪽으로 가게 가게 되죠. 되죠. 네. 예. 그래서 이제 좀 더 그때는 왜냐면 좀 더 무릎 사용을 못 하다 보니까 예. 이게 좀 더 좀 더 앞으로 전진하면서 이렇게 돌아가야 되는데 그때는 네. 무릎 사이 빨리 하다 보니까 바로 이렇게 들어가는 오니까. 거죠. 음. 그래서 두 번째 할 때 좀 많이 그죠. 근데 그때는 이제 좀 네. 뭐라 그럴까 이제 아직 그 익숙한 단계가 아니고 그다음에 네. 서로가 이제 약간 그 여성도 이게 눌러서 기다려준 타임이 이게 없으다 보니까 그렇게 되겠죠. 지금 한 15년 전 얘기를 하는 거예요? 그렇죠. 한 거의 15년 넘었죠. 17년 된 예. 것 같은데요. 요즘은 그걸로 싸우지는 않습니까? 네, 안 싸워요. 춤을 뭐 저희가 이제 선수 때는 계속 우리가 예. 선수로서 계속 아침에 나오면 예. 선생님보다 더 먼저 나와서 선생님보다 더 늦게 네. 퇴근을 하면서 계속 연습을 했는데 네. 지금은 이제 저희들도 이제 여기 있는 회원님들을 가르치다 보니까 네. 거의 잡는 일이 거의 없어요. 그러니까요. 이게 선수 커플이 선수였을 때는 춤을 많이 추니까 싸움을 많이 해요. 춤을 예. 추다가. 그런데 이제 학원 원장이 되고는 네네. 각자 수업하고 춤을 안 추다 보니까 춤으로 싸울 일은 별로 없어지는 것 같습니다. 예, 그렇죠. 예. 그래서 이제 지도자 길로 가다 보니까 이렇게 이제 예. 하는 거죠. 근데 이제 지금 생각하면 그래도 그때가 좋은 것 같아요. 그때 춤을 췄을 때가 가장 이 춤추는 사람들이 춤을 췄을 때가 가장 행복한 것 같습니다. 예. 네. 선생님 심사위원을 많이 하다 보니까 예. 마음속으로는 선수 너희들이 행복한 거야 이런 생각 하십니까? 네, 그렇죠. 그때는 지금은 제가 봤을 때 뭐 프로들도 매일 싸우고 그러는데 야, 너네들은 지금이 좋을 때다라고 얘기를 하는데 이거를 이해를 못 하겠죠. 저도 그때 그랬으니까. 근데 지금 선수들은 이제 많이 좀 다툼이 있겠죠. 관객 여러분이나 선수분들이 봤을 때는 심사위원이 되게 부럽고 멋있어 보이고 또 아름다워 보이고 이러기도 해요. 그러니까 이게 서 있는 폼만 멋있지 사실은 되게 심심하고 힘들고 선수를 부러워하고 있는 속마음이 그렇죠. 있다라는 저희들도 한때는 저렇게 네. 뛰었는데 네. 지금은 이렇게 서서 심사를 보고 있지만 네. 오히려 플로어에 있는 선수들을 부러워하죠. 근데 선수는 심사위원을 부러워하고 이게 네. 항상 가지고 있는 자기 떡이
그렇죠. 좀 그렇게 보이나 봐요. 라면 떡이 맛있게 힘든 보이고. 과정을 하고 있고 나는 선수는. 예, 예. 그리고 심사위원님은 그걸 다 이미 이제 졸업을 했으니까 예, 좀 편해 보이고. 예. 그렇지. 예, 그런 것 같습니다. 자, 일단 넘어가고요. 저쪽에 가서 자, 팔로웨이 휘스크. 이게 왜 이렇게 안 될까요? 다시 한번 설명을 해야 자. 되겠어요. 왼쪽 바디를 들면서 회전을 네. 여기서 왼발에서 회전이 못 들어가요. 그냥 백이스크로 치다 보니까 여성이 날아가거든요. 이렇게. 네. 그래서 폴로의 휘스크가 굉장히 어려워요. 이게 왜냐면 네. 발보다 상체의 왼쪽 바디가 계속 돌고 있어야 되는데 이 회전이 못 돌다 보니까 어렵게 느껴지는 거죠. 아까 네. 다리는 멈춤인데 네. 내 몸이- 바디는 회전을 하고 있어야 되거든요. 아까 내추럴 패싱 할 때도 똑같아, 예. 그거는 이제 내추럴 할 때도 예, 계속 돌아가고 있는 진행이니까. 왼쪽 바디를 줬잖아요. 예, 왼쪽 바디가 계속 돌고 있는 예. 모양인데 이거는 근데 이거는 돌- 그때보다 예, 예. 더 많이 줘야 된다는 그렇죠. 턴을 만들어. 턴을 많이 여자를 턴을 할 정도로 과하게 예. 줘야 되니까 예, 예. 더 많이 줘야 된다는 예. 거죠. 왼쪽 바디를 상당히 많이 주는 노력을 해야 이게 예, 해결이 예. 된다는 그렇죠. 겁니까? 예. 이 오른쪽 고관절은 놔두고 왼쪽 바디를 줘서 예, 예. 그렇죠. 여자를 턴을 시키는 거. 그렇죠. 예, 예. 여자 휘스크. 예, 휘스크를 시키는 자체가 굉장히 어려운 것 같아요. 그럼 여자 휘스크 여자도 이렇게 들어올 때 네. 뭐부터 들어오고 어떤 노력을 하는지 여성도 이것도 중요할 것 마찬가지예요. 같은데요. 항상 예. 다리는 얼음하고 있지만 내 바디는 회전을 시키고 있어야 되거든요. 네. 근데 여성분도 제가 남성하고 여성을 잡아보면은 진행을 하면서 내 바디를 먼저 돌려서 이렇게만 있는 분들이 많아요. 이렇게만 있는 분들이 많아요. 아까 말한 거랑 똑같이 그냥 예, 예. 편하게 있는 거네요. 예. 근데 여기에서 이렇게 얼음하고 있는 게 아니고 네. 다리는 얼음이지만 내 네. 바디가 축을 세워주면서 회전을 걸고 있어서 다리가 이렇게 들어가고 있어야 되는데 들어가지를 않고 이렇게 있는 상태에서 남자가 칠 때만 기다린 다음에 가니까 여성이 날아가게 돼요. 그 여성의 왼쪽 발이 좀 길게 진행을 해줘야 되는데 안 간다는 건가요? 왼쪽의 바디를 회전을 시키면서 예. 남성이 회전을 시키고 있는 라인에 여성도 마찬가지 회전을 시키고 있으면서 내 다리가 이제 앞으로 나가고 있어야 되는 거죠. 나가고 있어야 몸 돼요. 회전을 하고 있으니까. 예. 그러면 하는 상태에서 다리가 쭉 남성의 예. 오른 다리 뒤쪽까지 이 왼 다리가 가게 될 거예요. 예. 그 라인에서 빨리 축을 얼른 왼발로 실어줘야 돼요. 체중까지 실어질 때까지 예. 가라. 예. 예. 그때 남성이 쳐주면 있는 상태에서 오른쪽 바디를 돌리려고 하는 게 아니고 예. 계속 여성은 왼쪽이에요. 아직까지도. 왼쪽이에요? 예, 왼쪽이에요. 아, 컨택이. 예, 예. 예. 이 왼쪽의 바디를 컨택도 돼 있지만 그쪽 라인을 계속 회전을 하면서 돌고 있어야 돼요. 예. 다리 오른 다리가 뒤에 착지를 할 때까지. 예. 지금 상당히 많이 돌았는데 예. 마지막에 프롬나드 포지션으로 끝나야 되잖아요. 예, 예, 예. 그러면 이런 라인으로 남자는 왼쪽 바디를 주고 있는데 상당히 많이 여자는 오른쪽 바디를 주고 있는 상태로 끝나야 된다는 네. 거죠. 근데 이제 돌아올 때 내가 이 오른쪽의 바디를 열어버리는 게 아니고 예. 왼쪽 바디를 회전을 걸고 있지만 실질적으로 오른쪽 바디가 열어지지 않고 왼쪽을 회전 걸면서 오른쪽 바디를 받치게 되는 거죠. 그래서 내 바디가 이렇게 되는 거죠. 이렇게 예. 있는 상태에서. 그러니까 회전이 걸렸으니까 축은 회전을 하는데 예, 예. 오른쪽 바디를 풀지 말고 계속 예. 남자에게 계속 주고 잡고 있는 있어야 되는 거죠. 잡고 있어야 되고 다리는 꽈져 있는. 꽈져 있고. 예. 어. 이 라인이 이제 힘들죠 여성이. 그래서 네, 휘스크가 됐네요. 돌아와 버리는 거죠. 네. 백이스크만 했으면 참 편할 건데. 그렇죠. 요즘- 팔로웨이 히스크를 예, 예. 하니까. 그러니까 네. 요즘에 그 파티장인 누팅이 예전에는 그 휘스크 하면 백이스크 쪽으로 많이 했는데 맞아요. 예. 예, 예. 요즘 애들은 그 보면 매니아 분들도 네. 예, 폴로웨이 휘스크를 많이 사용하신 번. 것 같아요. 예, 예. 남성분들이 대체적으로 두 번 많이 하시죠. 예. 네. 팔로웨이 히스크 우리는 한 번이잖아요. 예. 예. 두 번은 두 배로 어려워지는 것 같은 느낌이에요. 그렇죠. 네. 그러니까 두 번 하는 거는 조금 문제가 있죠. 이게 마취가 바디 컨택이 거의 안 되고 그냥 예. 이제 그냥 떨어져서 그냥 계속해서 하시는데 그거보다는 한 번 해주고
그다음에 다른 휴교로 이동하시는 게 훨씬 더 편안한 스텝이 되는 것 같습니다. 저도 경기장에서는 스타트가 늘 이게 2번 하는 거였기 때문에 예. 늘 2번 하는 게 익숙한데 네네. 파티에 가서 하고 싶으니까 하잖아요. 하다가 그냥 한 번으로 끝내요. 예. 2번 해지지가 않을 것 같아가지고 맞아요. 과연 그렇죠. 될까? 이래서 한 번만 예. 하고 말게 되더라고요. 그래서 빨리 이거를 폴로에이스크는 한 번 하고 네. 그다음에 뒤에 있는 휴교를 다시 넣어서 하시는 거, 연결해서 다른 휴교를 연결해서 하시는 게 훨씬 더 보기도 좋고 하기도 또 쉬운 것 같습니다. 네. 팔로웨이 히스크 설명은 이 정도로 됐습니까? 예, 그렇죠. 네. 한 번 하고 그 다음에 무슨 스텝으로 이어진 건가요? 팔로웨이 휘스크를 하고 그다음에 조금 요즘 유행하는 거 이제 피벗을 돌아서 네. 그다음에 런지를 할 수도 있고 네. 이제 뭐 안할 수도 안 할 수도 있고 그다음에 스탑날을 해서 그냥 제자리로 움직이지 않고 그냥 서 있는 자세로 돼 있는 걸로 많이 하도록 하겠습니다. 네. 선생님 저쪽에서 시작을 해볼게요. 팔로웨이 히스크. 자, 프롬나드 포지션에서 시작하겠습니다. 자, 팔로웨이 휘스크 한 다음에 그다음에 피벗을 돌고 그다음에 여기서 그냥 돌고 스탑락을 하고 끝내는 동작. 다시 크로스 포지션으로 하는 동작을 많이 하고 있습니다. 아, 네. 요즘에 거의 좀 많이 남성분들이 네. 쓰시더라고요. 그러니까요. 그다음에 런지, 재밌겠는데요? 예. 네. 근데 여기서 또 런지도 할 수 있겠죠. 네. 런지 일단 하지 않은 걸로 예. 방금 그거를 연결해볼까요? 다시 해볼까요? 예. 좀 빠르게 할까요? 아니면 천천히 할까요? 네, 빠르게 해도 돼요. 빠르게 할까요? 네. 조금 약간 요거보다 살짝 빠르게 할까요? 네. 네네. 네. 피보턴이라는 게 빠르게 안 하는 게 힘들잖아요. 그렇죠. 예. 천천히 하는 게 오히려 더 예. 힘들죠. 원심력으로 가는 건데 예. 원심력이 없이 가려면 힘든 예. 거잖아요. 예, 그렇죠. 예. 빠르게 안 하는 게 더 힘들죠. 네. 천천히 하는 게 그 기술이에요. 네, 피보턴인데 예. 왈츠에서 피보턴은 굉장히 어려운데 예. 이 탱고에서 피보턴은 왈츠보다는 조금 쉬워지는 면이 있나요? 예, 그렇죠. 약간 업다운이 없기 때문에 라이즈를 라이즈를 안 안 해도 하기 되니까. 때문에 굉장히 좀 수평으로 예, 이렇게 수평으로 가니까. 가기 때문에 좀 예. 왜냐면 맨 처음에 하기에 이게 라이즈가 있으면 꿀렁꿀렁하는 게 굉장히 많거든요. 아, 남성들이 또 그렇죠. 하기도 힘들고. 근데 축을 이제 바로 세우기가 예. 참 어려운 것 같았어요. 그래서 근데 수평으로 그냥 피벗을 돌면 네. 그나마 쉽죠. 예. 야, 여기서 피보턴을 연습 많이 하면 브루스에서도 적용할 수 있겠네요. 그렇죠. 이 브루스를 하는 사교 댄스 하는 사람들이 예. 가장 어려워하는데 가장 하고 싶은 게 내추럴 피보턴이거든요. 그렇죠. 그래서 그것만 가르쳐 주라고 오는 분이 있어요. 예. 그래서 아니 왈츠 하는 사람들도 제일 어려워서 잘 안 되는 게 이건데 브루스 하시다가 요거를 하겠다고요? 위험할 텐데 라고 그러면서도 가르치는 드려요. 되지는 않아도 그냥 그쵸. 흉내라도 내고 싶다고 하시니까 자 여기서 한번 잘 배워보도록 하겠습니다. 네. 피보턴의 요령까지 예. 해주세요. 자, 폴로웨이 위스크는 그러면 설명을 드렸고요. 폴로웨이 위스크까지는 설명을 드렸고, 그 다음에 여기서 중요한 게 벌써 왼발에서 누르고 있는 이 액션이 있어야 되는데 못 누르고 그냥 가면 또 피버턴이 안 돼요. 네. 그래서 왼발에서 누르면서 아까 얘기했듯이 오른발이 나가면서 왼쪽 바디가 계속 회전을 일으켜야 돼요. 똑같이. 그 다음에 다시 왼발에서 무릎을 주면서 계속 회전을 이어가면서 돌아가는 두 번, 느낌이 세 번 상관없어요. 세 번 네. 하든 상관없이 이렇게 가면 됩니다. 한 번 더 돌았나요 방금은? 예, 방금은 한 번 네. 더 돌았어요. 한 번 더 돌았어요. 예. 돌다 보니까 또 한 번 더. 두 번만 돌아야 되는데 세 번 예. 돌았나요? 예. 네. 다시 두 번만 돌아주세요. 그건 남성 맘이에요. 네네. 예. 5번도 돌 수 있죠? 그렇죠. 돌고 그 다음에 여기서. 예. 계속 왼쪽이 계속 주고 있는 거죠. 왼쪽 축이 계속 여성 쪽으로 바디가 예. 계속 주는 축이죠. 이게 왼쪽 바디를 줘야 여자가 진행이 예. 되니까 예. 그러는 거죠. 아니면 이렇게 되는 거죠. 예. 아, 네. 여성이 여자 백이 갈 수가 걸려서 없네요. 백발란스가 돌 수가 쓰러질 없네요. 것 예. 같아요. 예. 왼쪽을 줘야 내가 예. 이렇게 여성이 헤드가 네. 저희 오른쪽에 걸려져 있죠. 근데 왼쪽이 앉으면 벌써 안으로 들어오죠. 안으로 뒤로 들어와서 누워지네요. 이렇게 되죠. 예.
그래서 왼쪽을 계속 주는 느낌으로. 거기서 피보턴을 좀 더 해주세요, 그러면. 예, 예. 한 번 더 갈까요? 예. 그러면 돌아서 이렇게 더 가면 예, 돼요. 또 천천히 이렇게 가세요. 한 번. 이렇게. 또 가고. 두 번. 자, 어디를 네. 주면서 가야 되냐? 아. 남성의 왼쪽 바디, 네. 여성의 왼쪽 바디. 네. 서로 맞물면서 도는 거겠죠. 왈츠의 피보턴은 잘 안 됐어도 네. 네. 탱고의 피보턴을 한번 잘해보자라는 목표를 가지고 한번 연습해봐도 되겠네요. 그럼요. 네. 탱고의 피버턴이 훨씬 쉬우니까 어차피 수평으로 가기 때문에 더 저희가 쉽습니다. 2번을 해야 되지만 예, 예. 연습할 때는 한 5번씩은 예, 예. 해서 예, 연습을 하는 걸로. 예, 예. 5번에서 잘 가지면 2번은 또 쉬워지는 그렇죠. 거니까요. 예, 예, 그렇죠. 네. 연습이니까. 연습은 그냥 뭐 5번이든 6번이든 좀 하시고, 이제 파티장에서 할 때는 5번 정도의 거리가 나오질 않으니까 네. 한 2번 정도 하는 게 가장 적당한 것 같습니다. 이 피보턴은 남자가 진행을 해서 왼쪽 바디가 축이 되고 예, 예, 그렇죠. 여성이 또 그때 진행을 하고 그렇죠. 여성이 진행을 했으면 또 그 다음엔 여성이 축이 돼줘야 되는 역할을 해야 되는데 예. 그때 여성분들의 라인이 좀 어렵다 보니까 많이 무너지는 분들이 많아서 이 피보턴이 좀 어려워지는 경향이 있는 것 같더라고요. 그렇죠. 여성도 예. 똑같이 남성이랑 같이 왼쪽이 주셔야 되는데 안 예. 주고 그냥 그대로 그냥 예. 끌려가는 느낌으로 하시다 보니까 오른쪽하고 예. 오른쪽과 이제 이렇게 컨택이 돼 있단 말이에요. 네. 그러면 여성 입장에서는 이 남성이 나를 돌려주기를 바래요. 네. 그러면 오른쪽은 붙어 있으니까 이게 붙어 있는 이 오른쪽의 바디만 신경 쓰고 걸어간단 말이에요. 예. 그게 아니고 회전을 걸 때는 네. 오른쪽에 컨택이 돼 있는 바디를 생각하지 말고 네. 오른쪽은 그냥 붙어 있다라고 생각하세요. 네. 그 다음에 왼쪽을 더 회전을 걸어서 돌려주셔야 되는데 네. 이 생각을 남성도 좀 덜 하시고 여성도 좀 덜 하세요. 그래서 예. 붙어 있는 쪽에다 신경을 더 많이 쓰세요. 네네. 네. 그래서 회전량이 덜 나오는 것 같아요. 네, 붙어 있는 쪽에 신경 쓰지 말고 안 붙어 있는 쪽을 그렇지, 신경 써야 안 돼요. 붙어 있는 쪽. 네. 반대편. 예, 그러니까 남자는 그래야 되고 여자는 여자도 어떻게 해야 돼요? 여자는 마찬가지. 네, 똑같잖아요. 여성도 마찬가지. 네, 똑같아요. 붙어 있는 상태에서 서로 붙어 있는 오른쪽 바디 컨택 말고 예. 왼쪽, 남성도 왼쪽, 여성도 왼쪽. 왼쪽으로 계속 회전. 전진하는 회전. 계속 회전. 네, 전진으로 회전. 예. 왼쪽 바디를 잘 써야 되겠군요. 예. 자, 그럼 2번 하고 피보턴에서 스탑락이라고 했는데요. 네네. 스탑락. 무슨 뜻이죠? 스탑나 락 스텝을 하는데 스탑하는 느낌이 있나요? 네, 이제 저희가 이런 이제 스텝을 보면은 네. 유행이 좀 타는 것 같아요. 네. 저희가 선수 시절에 이런 루틴을 많이 했었어요. 근데 네. 한참 이런 루틴을 안 했었거든요. 네. 근데 요즘 들어서 파티장 가면은 네. 회원님들이 조금 쓰시더라고요. 그래서 네. 아, 피규어가 꼭 옷이 유행하고 이렇게 유행을 타는 것처럼 네. 스텝도 유행이 있구나 이렇게 생각이 드는 것 같아요. 그래서 네. 그냥 우리가 쉽게 접하면 뭐 그냥 락 스텝을 한다, 회전을 걸면서 락 스텝을 한다라고 생각하시면은 네. 이 스텝은 그냥 좀 딱 이렇게 머리에 들어오지 않을까 싶은데요. 예. 스탑락이 한참 유행을 할 때 예. 선생님이 선수 시절이었나요? 네네. 예, 예, 한 예. 15년, 20년 전에, 20년 전에 네, 많이 20년 했었죠. 전에. 예. 근데 그때 당시에 챔피언이었던 사람이 세계 예, 챔피언이었던 사람이 주로 하는 것을 다른 선수들도 따라하니까 유행을 하게 되는 거고 예, 예. 그게 이제 동호인들에게도 유행이 되는 거고 예, 그렇죠. 그럼 동호인들에게는 20년 후에 유행을 하게 되는 거고 네. 선수들은 좀 일찍 유행을 하게 되는 거고 예, 예. 이런 것 같아요. 네, 이게 맞아요. 보급이 되는 거니까. 네. 그럼 지금 현재 프로페셔널 선수들은 또 지금의 챔피언이 하는 걸 따라하다 보니까 지금 유행하는 건 또 약간 달라졌을 수 있을 것 같아요. 예, 그렇죠. 예. 굉장히 네. 좀 많이 틀려졌어요. 그리고 네. 탱고도 예전에는 조금 뭐랄까 탱고 같은 그 스타카토 위주로 많이 했는데 지금은 네. 약간 네. 왈츠 같은 느낌, 부드러움 속에서 이렇게 네. 스타카토를 많이들 하시는 것 같더라고요. 그래서 뭐 강렬하는 것보다 예. 약간 그 진행하는 쪽이 훨씬 더 많아지는 것 같아요. 요즘 스텝들은 다. 요즘에 이제 탱고 스타일이 조금 변화가 있다라는 예, 거죠. 예, 예. 그렇죠. 옛날 같았으면 탱고는 탱고고 왈츠는 왈츠다. 예, 예. 좀 구분을 하려고 노력을 하는 예. 느낌이라면 그래서 그 강한 액션을 많이 보여주려고 했는데 지금 좀 많이 부드러워졌나요? 예, 예. 많이 부드러워져요. 부드러움 속에서 또 강함이 있긴 있지만 네. 근데 예전보다는 훨씬 더
부드러워진 것 같아요. 이 부드러워진다라는 것도요. 그러니까 이 선수들도 계속 끊임없이 연구하고 해서 발전을 하다 보면 부드러우니까 더 멋있어져서 그런 거 아닐까요? 그렇죠. 네. 그게 뭐 또 이제 시대의 흐름에 따라서 이제 네. 그 아까도 말씀하셨듯이 챔피언의 흐름에 따라서 이게 휴교가 약간 변화가 되니까 그렇게 많이 변화가 되겠죠. 지금 현재 챔피언이 조금 부드럽게 하고 있으면 그게 유행하는 거예요. 예, 맞아요. 네. 그렇죠. 또 언젠가 또 강하게 나오지, 그죠? 강탱고가 나오면 또 강탱고가 유행할 수도 있는 그런 그건- 시절이 또 오겠죠. 미래는 모르는 거니까요. 예, 예. 자, 우리 그럼 스탑락을요 부드럽게 좀 해주세요. 부드럽게. 천천히 가볼까요? 네. 자, 천천히 한번 폴리스크, 그 다음에 피봇, 그 다음에 여기서 스탑락 해서 자, 크로스 포지션까지 네. 이렇게. 선생님 남자 솔로로요 카운트까지 한번 해주세요. 폴리 슬리프부터 아니 네. 연결해야지 더 자연스럽겠죠? 슬로우, 퀵, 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 퀵인, 퀵, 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 슬로우. 한 번만 더 해주세요. 슬로우, 퀵, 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 퀵인, 퀵, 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 슬로우. 네. 같이 잡고 해주세요. 자, 폴로의 휘스크, 피벗, 퀵, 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 퀵 앤 퀵, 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 슬로. 이분 퀵인데 느낌은 슬로우 같았거든요. 예, 예. 자, 그럼 왜 그러냐면은요. 네. 다시 가볼게요. 슬로우, 퀵, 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 퀵. 가요. 퀵, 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 퀵. 돌았죠? 네. 퀵 앤 퀵으로 잡아요. 퀵, 빨리. 퀵, 슬로우. 원래 빨리 돌아오거든요. 근데 네. 이제 매니아 분들이 네. 빨리 이 라인이 안 된다고 생각하시면 네. 카운트를 슬로우로 잡어도 상관은 없어요. 슬로우로 해도 상관은 없습니까? 예, 남성이 하면은 따라가니까. 근데 이제 네. 그냥 원래 딱 프로들이나 이런 선수들이 했었을 네. 때 이게 스타카토를 착 걸면서 네. 헤드 라인이랑 이런 라인을 보여주기 위해서 네. 퀵으로만 가다 보니까 이거를 따라 하시려고 하는 것보다는 음. 안 되면은 슬로우로 갔다가 하셔도 무방한 것 무방해요. 같아요. 예. 네. 네. 안 되는 분이 많으니까 슬로우로 해주세요. 그렇죠. 그러면 슬로우 네, 슬로우로 가볼까요? 네. 슬로우 돌아가는 라인은 똑같고요. 여기까지 됐고요. 네. 여기 돌아가는 라인도 자 왔잖아요. 네. 자, 그럼 여기에서 있는 상태에서 뒤로 락 할 때는 슬로우로는 가지지는 않거든요. 그래서 퀵 앤 퀵인데 여기는 슬로우로 슬로우 해주시면 상관없어요. 선생님 퀵앤 말고요. 네. 퀵으로 해도 되지 않나요? 예, 그때? 그렇죠. 상관없어요. 예, 어차피 슬로우로 갈 슬로우. 거니까. 아니, 그러니까 퀵, 슬로우로 해도 상관없죠. 그렇게 해주세요. 예, 예. 퀵, 슬로우. 따라하기 쉽게. 예, 따라하기 쉽게. 퀵 하지 구령을 말고. 그렇게 안 예, 해봐가지고. 퀵. 어려워. 몹시 빠르잖아요. 예. 퀵, 선수는 슬로우. 그걸 해내야 되지만. 자, 자, 퀵으로 네. 가볼까요? 자, 슬로우, 퀵, 여기까지 왔어요. 퀵. 여기까지 네. 퀵, 그다음에 퀵, 슬로우. 슬로우. 퀵, 슬로우. 슬로우. 이렇게 하는 게 더 쉬운 거 같아요. 아우, 훨씬 편안해졌어요. 네. 어우. 그냥 스텝을 퀵이면 어떻게 따라하지 살짝 걱정됐는데 예, 퀵 슬로우 퀵 슬로우 이렇게 정리해 주신다면은 땡큐죠. 네. 예, 이 정도는 다 하실 수 있어요. 거의 만들어 갈 수 있을 것 예, 같아요. 만들어 가실 수 있어요. 슬로우니까 할 수 있을 것 같네요. 예, 예. 퀵이 아니어서. 퀵. 그때 락 스텝을 남자가 뭐 바디와 이게 발 요거 좀 설명해 주세요. 자, 피벗이 돌고 나서 예. 그 다음에
락스텝은 똑같이 바디가 왼쪽을 주니까 이동을 하는 거죠. 한 발은 네. 원래는 우리가 두 발을 이렇게 들어요. 네. 예, 볼볼로 쓰는데 볼볼로 쓰기가 우리가 뭐 파티장이나 하기가 너무 어려우니까 네. 그냥 놓고 락스텝으로 해서 그 다음에 바디를 여성쪽으로 오른쪽 체중으로 옮겨 놓으면 예. 똑같은 시스템이 될 것 같아요. 제가 네. 생각할 때는. 근데 이제 선수들은 여기서 발을 빨리 하려고 볼로 해서 다시 플랫을 놓는데 네. 이렇게 하면 너무 어렵거든요, 쓰기가. 네. 그래서 우리가 그냥 쉽게 꼬임이 있을 때 한 발은 플랫 놓고 다시 오른발로 플랫, 그 다음에 다시 꼬임이 와서 다시 크로스 타임으로 네. 되십니다. 꼬였다 풀렸다 꼬이고. 예. 꼬였다 풀렸다 풀려갖고 다시 나가시면 훨씬 더 편하신 것 같아요. 네. 그때 이제 중요한 게 네. 왼쪽 바디가 여성 쪽으로 줘야지 되거든요. 체중 이동이 올거든요. 예. 락스텝을 하다가 꼬였잖아요. 그렇죠? 예. 꼬인 상태에서 내 왼쪽 바디가 다시 남성 쪽, 여성 쪽으로 이렇게 줘야 되는데 여기가 어려운 거죠. 이렇게. 예. 체중을 줄 때. 네. 줘서 다시 꼬임이 오고 그다음 예. 그 꼬임을 같이 크로스 예. 포지션까지 가는 게 그게 어렵죠. 네. 어려운데 파티에서 하면 재밌나요? 그렇죠. 많이 재밌죠. 네. 예. 아까 그 스텝 퀵, 슬로우로 쓰면 네. 굉장히 또 재밌게 해내실 수 있을 것 같습니다. 네. 여성은 락스텝 할 때 어떤 식으로 따라옵니까? 돌아갔잖아요. 네. 이것을 돌았어요. 있는 상태에서 남성 쪽으로 내 오른쪽 바디를 그러니까 네. 내 몸은 이렇게 꼬였다고 하지만 네. 실질적으로 내가 어디를 밀고 가야 되냐 하면은 왼쪽을 밀고 가는 것처럼 느껴지지만 실질적으로 오른쪽의 바디를 밀고 들어가야 돼요. 네. 포워드락 하는 거랑 똑같거든요. 네. 그래서 오른쪽의 바디를 밀면서 내가 앞으로 진행으로 가는 거예요. 다리를 꼬면서 이렇게 네. 갔죠. 한 걸음 네, 갔잖아요. 갔는데 두 걸음째에 나는 앞으로 가고자 했어요. 네. 그때 남성의 왼쪽의 바디가 나를 쳐줄 거예요. 이렇게 몸이 열리게끔. 네. 그 다음에 다시 꼬여줄 거예요. 사이드 크로스 하는 모양으로. 예. 킥 슬로우가 됐죠? 예예. 네. 그 다음에 가서 킥, 크로스 프로나로. 슬로우. 예예. 네. 이렇게 오시면 돼요. 네. 같이 해주세요. 네. 천천히 갈까요? 자, 어디부터 갈까요? 이어서 아니면 여기 폴로우 히스크부터? 앞에서부터 여기- 해주세요. 네. 앞에서부터요? 자, 자, 슬로우, 퀵, 네. 슬로우, 슬로우. 이렇게. 네. 자, 오늘 탱고 여기까지입니까? 그렇죠. 요까지인데 이제 네. 여기서 이제 폴로의 히스크가 어려우면 백 히스크 해서 하는 방법도 있습니다. 하나 해드릴까요? 네, 그래요. 예, 예. 방금 상급자용 연습할 거였다면, 예. 이제 초급자들이 할 수 있는 걸로 예. 백이스크로 해주세요. 백이스크. 예. 네. 백 히스크도 많이 사용하는 스텝이니까 똑같은 슬로우, 느낌으로 퀵, 뒤로 가서 몸만 돌리고 그 다음에 런지를 치면 됩니다. 네, 라이트 런지로. 네. 간단하죠, 그래가지고요. 간단해. 다시 돌아올 때 어떻게 돌아올 건가요? 네, 아, 다시 네. 가볼까요? 네. 자, 자, 갔어요. 자, 이렇게 해놨으면은 네. 좀 이렇게 기본에 입각해서 네. 락턴 같은 거 한번 해볼까요? 네. 여기서 낙턴, 락턴 해서 그냥 백코르테, 백코르테. 그다음에 크로스 프롬나드로. 네. 네, 또- 이렇게 그냥 기본. 이렇게 끝나면 또 편안하게 할 수 있을 것 같습니다. 네. 그 다음에 이제 하고 싶은 대로 갈 수 있도록. 예, 그렇죠, 네. 그렇죠. 네. 한 번 더 보여주세요, 선생님. 예. 백이스크. 자, 백이스크. 런지, 락턴, 백코르테. 킥, 슬로우. 네. 좋았습니다. 이거 익혀서 파티에서 쓰고 싶어요. 예, 예. 많이 쓰는 스텝이다 보니까 요즘에 뭐 네. 서울에서 파티장을 다니신 분들은 네. 또 많이 사용하는 루틴들입니다. 그래서 음. 많이 또 구독자님들이 많이 또 연습하셔서 사용하면 좋을 것 같습니다.
우리 매니아분들께서는 왈츠에 목숨을 거는데 파티에 가보잖아요. 예, 예. 탱고도 못지않게 비중이 많아요. 네. 예, 왈츠 그렇죠. 다음에 탱고가 예, 예. 꼭 나오는 파티가 예. 있고요. 예, 예. 또 릴레이에서도 예, 예. 왈츠만 나오는 게 아니라 탱고가 또 많이 섞여 나오는 예. 경우도 있고 그래서 탱고도 준비를 잘 해가지고 나가야 될 것 같아요. 네. 네, 그렇죠. 탱고도 연습을 많이 하시면 훨씬 좋아요. 여성들이 또 의외로 탱고 좋아하시는 분들이 많아요. 왈츠보다. 아 그렇습니까? 예. 그건 왜 예전에는 그렇다고 생각하십니까? 이 탱고가 약간 희열이 더 강한 것 같아요. 그리고 왜냐면- 남성분들이 네, 왈츠보다 탱고를 더 못하잖아요. 네. 대체적으로. 그래서 탱고 잘하는 사람을 잡고 싶으시대요. 욕심도 많으시네요. 아, 예. 누구나 욕심은 있을 수 있죠. 네, 왈츠 잘하는 거는 너무 누구나 다 하니까 네. 별로 재미가 없대요. 그래서 탱고를 좀 잘하는 남자를 잡아보고 싶다. 그렇게 네. 얘기를 많이 하세요. 그래서 저는 요즘 탱고를 잘 못하거든요. 아 그러세요? 네. 탱고를 좀 잘하시면은 여성분들한테 인기가 많을 것 같아요. 예. 강용진 선생님은 항상 인기가 좋을 것 같습니다. 그럼 탱고는 여기까지 하고 예, 왈츠 예. 수업을 좀 도와주시기 바랍니다. 아, 네, 네, 알겠습니다. 네.